প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। দেশ বিদেশ যে যেখানো আছইন, হকলরে আমরা আমন্ত্রণ জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর অউ ভিডিও দেখার লাগি। আমি আছি আমির হোসেন সাগর লগে। আশা করি আপনারা ভালা লাগবো। আমরা এখন দেখাইরাম সিলেট ফুচকা ও চটপটির বাজার। ফুচকা এবং চটপটির বাজার হারে জমছে। আশা করি এখানো আইলে আপনারা সস্তা ফুচকা এবং চটপটি খাইতা পারবা। তাও দেউক্কা ফুচকা এবং চটপটির বাজার দেখা নি। এখানো অনেক গাড়ি আছে, তার পিছনে ওমাথা থাকি ওমাথা পর্যন্ত আপনারা দেখউক্কা, ফুচকা এবং চটপটির গাড়ি। আমরা ছোট করিয়া আজকে সিলেটর অউ ফুচকা এবং চটপটির বাজার দেখাইমু। তবে বাজারটা কোন জাগাত, এটা আপনারা ব্রিজ দেখিয়া অত চিনতা পাররা। আপনারা কমেন্ট করউক্কা, আমরা কমেন্ট কইতাম না এটা কোন জাগাত। এটি অপশনটা থাকবো আপনারার লাগি। তবে সিলেট থাকি দিরাম, ওটাও সত্য, ওটাও সত্য কথা কইলাম। আর ফুচকার বাজারটা কুনো দেখাইরাম, এটা আপনারা কইবা কমেন্টর মাঝে। আমরা সব এরিয়া দেখাইরাম, সব এরিয়া দেখিয়া আপনারা ফলো করিয়া আপনারার কমেন্ট, আপনারার মতামত অবশ্যই লেখবা। আমরা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর সকল দর্শক অকলরে অনুরোধ করলাম। আর চটপটি এবং ফুচকা, ফুচকা সস্তা ফুচকা এবং ফুচকার বাজার। আমরা ফুচকার বাজার হিসাবে এটার এখন ধরিয়া আনতাম কি পারি। আমরা আশা করলাম আপনারার ভালা লাগবো, ভালা লাগাটাও কিন্তু আমরা সার্থকতা। এটা অইলো কি ফুচকা, ফুচকা, ফুচকা। কিতা বা, কেমন চলের তোমার ফুচকা? চলের কেমন? জুরে মাতো, জুরে মাতো, হ্যাঁ? কিতা কিতা আছে তোমার গেছে? চটপটি, ফুচকা কত করি? আর চটপটি? 30 টাকা। ব্যবসা কিলা অর নি মোটামুটি? মোটামুটি আছে না নি ব্যবসা? আচ্ছা, কত কত করি প্লেট বেচো তুমি? প্লেট কত কত করি বেচো? ফুচকা 50। ফুচকা 50। আর চটপটি? 30। 20 টাকাও আছে। যাই হোক, ফুচকা আমরা এবং চটপটি আপনারারে দেখাইরাম, আপনারা লগে থাকউক্কা, অনুভব করবা। ফুচকা এবং চটপটির বাজার, গরম বাজার, আপনারা দেখউক্কা। কিতা বা, চলের নি ব্যবসা? হ্যাঁ? কওতে, ব্যবসা চলের নি? বেশি না কম চলের এখন? কেনে, কম কিতার লাগি এখন? কাস্টমারে তো জানে ইকানো প্রতিদিন ফুচকা বেচো, তে কাস্টমার আয় না নি? কোন সময় কাস্টমার বেশি হয়? সন্ধ্যার সময়। সন্ধ্যার সময় নি? সন্ধ্যা তো অই যায় একটু পরে। এগুলা কিতা? ওগুলা? ফুচকা। মানে ওটা দি ফুচকা বানায় নি? জি। ইটা তুমি বানাও নি না লইয়া আনো? জি, আমি বানাই। ওটা বানাও নি? কোনা বানাও? এটার ভিতরে আছে আমার মাল, তুই এটা মাল তুই আমি দিয়া মশলা টশলা দিয়া। মশলা টশলা দিয়া বানাও না নি? জি। না, ওটা যে ও যেটা, এটা তুমি এটার ভিতরে ঢুকাই আমি। ও, ঢুকাও, কিন্তু এটা কে বানায় এটা? এটা তো এই, এটা প্যাকেট হিসাবে আমরা কিনি আনি। প্যাকেট হিসাবে কিনি। এটা কত প্যাকেট থাকে? প্যাকেট কত? প্যাকেট আছে 70, ওই, এটা 400 না কত? 400 টাকা, না নি? প্রতিদিন কত টাকা বেচতে পারো? হ্যাঁ? 1200। খরচ তো আছে তোমার। গাড়ি ইটা ভাড়া না কিতা? কত ভাড়া? 200 টাকা দেওয়া লাগে গাড়ি ভাড়া। আর সপ্তাহে 1200 বেচা কিনা অয় না কিতা? না লাভ অয়? শুক্রবারে মনে হয় বেশি অয়। ডেইলি বও নি ইনো? কটা থাকি কটা পর্যন্ত? আর সিলেট ফুচকা বাজার 4টা থাকি বিকাল 10টা পর্যন্ত আপনারা অনো আইলে পাইবা। অবশ্যই ফুচকা দেখিয়া হয়তো আপনারা অনেকর ইচ্ছা লাগের ফুচকা খাইতা, তবে অনো আইলে আপনারা খাইতা পারবা। ফুচকা, চটপটি ফুচকা আর কিতা আছে? ফুচকাও খালি না নি? চটপটি আর ফুচকাও খালি ইখানোর মাঝে। আপনারা আইলে নিতা পারবা অন থাকি চটপটি এবং ফুচকা। আপনারা দেখরা ইখানো কতটা গাড়ি অইবো সারা? না, না, সারা ব্রিজ ব্রিজ মিলাইয়া। না, বারো ওলাইনও তো আছে মনে হয় 30টা অইবো, ওলাইনও। এই লাইন তো রইল। হ্যাঁ? 30-35টা অইবো না নি? বাবা, আইও। ও ইঞ্জিনিয়ার, আগাও। সিলেট ফুচকা গ্যালারি এবং ফুচকা বাজারও আমরা ধরে নেই। ফুচকার সমস্ত খাবারগুলা আপনে এন থাকি সংগ্রহ করতা পারবা, অনো আইলে পকেটও আনতা পারবা, পার্সেলও আনতা পারবা এবং ফুচকা আপনে আপনার পছন্দ ফুচকা আপনে খাইতা পারবা। আপনারা দেখরা যে ইখানো অনেক ভাবে সাজানো আছে এবং প্রচুর গাড়ি। আমরা এটারে এখন ফুচকার বাজার হিসাবে ধরিয়া নিলাম, মানে ফুচকার বাজার। আপনারা কিতা মনে করইন, ফুচকার বাজার কওয়া যায় নি ইটারে? অউ দেখউক্কা, প্রতিদিনই কিন্তু তারা রোডো ফুচকা বিক্রি করইন। আমরা আগেও কইছি যে ই জাগাটার নাম আপনারারে কইতাম না, আপনারা কউক্কা যে ই জাগাটার নাম কুনানো, ঠিক আছে? আর সুনামগঞ্জ জেলা নিউজ, অসংখ্য ধন্যবাদ। আমি তো ফুচকা খাইরাম না, যদি খাওয়ার মানুষ লগে থাকতা তে খাইলে ভালা অইতো। খাওয়ার মানুষ লগে নাই করি খাইরাম না। দেখি, দেখি ভাই একটু। তুই কিতা বানাইরা এবা? হ্যাঁ? ও ভাই সাব, কও তে, মাতাইরাম আমি, একটু মাতলে অসুবিধা নি? একটু জুরে কইও রে বা ভাই, রাগ কররায় নি? ফুচকা বানানি চলের, আপনারা দেখউক্কা, ইটা অইলো গি ফুচকা। এবং কত করি ফুচকা নেও? 50 টাকা, 40 টাকা। 50 টাকা, 40। শক্তি মনে হয় লাগে বেশি বানাইতে অইলে, না নি? নাকি দানা মোর কুনু সুরত? ইটা পার্সেল নি? কোন ইয়ে ভাই? যে? কোন ইয়ে চ্যানেল আপনার? এগু সিলেটের ম্যাগাজিন, ইউটিউব। এগু পার্সেল দিরায় নি? পার্সেল কত করিতে প্যাকেটো? ওটাত 80 টাকা না নি? দেখ, ফুচকা আপনারা পার্সেলও নিতা পারবা, সমস্যা নাই, চটপটিও পার্সেল নেওয়ার সুবিধা আছে। আউক্কা আপনারা, ফুচকা খাউক্কা এবং ফুচকা নেউক্কা, কুনু সমস্যা নাই। পার্সেলটা আপনারা দেখরা, পার্সেল কিলা দেওয়ার। আর সিলেট প্রতিদিনও কিন্তু ইখানো ফুচকা বাজার বয়, হ্যাঁ। ভাই, কুন জাগা থাকি আইছইন? এগু থাকউক, সমস্যা নাই। কুন জাগা থাকি আইছইন? ভাই, দক্ষিণ সুরমা। দক্ষিণ সুরমা থাকি নি? ইটা আপনার কান্দাত? জি, কান্দাত। ও, তে আইন নি মাঝে মাঝে না আখতা আখতা? হঠাৎ। হঠাৎ নি? ইখানোর ফুচকা ভালা লাগে নি? মোটামুটি। ও, মোটামুটি ফ্রি টাইম কাটানির সময় আর কি। হ্যাঁ। কিতা বা, ভালা আছো নি তুমি? মাই গো বেটা গুছা। যাই হোক, প্রিয় দর্শক, আপনারা দেখরা আমরা আছি সিলেটের ঐতিহ্যবাহী ফুচকার বাজারো। আমরা ফুচকার বাজার হিসাবে ইটা ধরিয়া নিতাম পারি। আমরা সবসময় চেষ্টা করি আপনারারে এগু দেখানির লাগি এবং আপনারা দেখিয়া কউক্কা যে ইটা কুন বাজার। আমরা ফুচকার বাজার যেটা সিলেট ফুচকার বাজার, আপনারা হয়তো অনেকে জানইন না, কিন্তু আমরা তো জানি না নৌকা যে ইটা ফুচকার বাজার এবং চটপটির বাজার। অনেকগুলা গাড়ি আছে ফুচকার এখানো। প্রত্যেকটা গাড়িত লাইট আছে, সেটিং আছে, সুন্দর পরিষ্কার পরিচ্ছন্ন আছে। কিতা বা, স্টার্ট দিলাইছো নি? চলের নি ব্যবসা? হ্যাঁ? ব্যাটারি দি চালাইরায় নি? সিলেট ফুচকা বাজার। প্রিয় দর্শক, আমরা আপনারারে ফুচকা বাজার থাকি আপনারারে ভিডিও দিরাম। হ্যাঁ? ও, না, ওয়া। কিতা রে মুরব্বি, চলের নি? ফুচকা চলের নি? আছে নি ফুচকা? কত করি প্লেট তুমার ইনো? ফুচকা কত? 40,000? ফুচকা। আর চটপটি? 20-এ আর 30-এ। ইটা বেচে কে? তুমি বানাও নি না আর কেউ বানায়? তুমি বানাও নি? তুমি পারো নি? আর কেউ নাই তুমার লগে? আছইন নি? তখন আজকে কিতা কাস্টমার কম না কিতা? আত বাড়াও। কাস্টমার কম নি আজকে? কাস্টমার কুন দিন বেশি অইন? শুক্রবারে বেশি অয় নি? ডেইলি বও নি কেনে? যাই হোক, সিলেট ফুচকা বাজার থাকি আমরা আপনারারে দেখাইরাম। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ আমরার সার্থকতা। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে দেখানির লাগি। আজকের এই ভিডিওটা কিলা লাগের অবশ্যই আপনারা তুমি না গাড়ি ধুইতে পারতে না, সমস্যা হয়। কোথাও ধুইবে? হ্যাঁ। আচ্ছা, রাখিস। সেইভাবে রাখিস। সিলেট ফুচকা বাজার আমরা আছি, আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ সার্থকতা। আমরা আজকে ফুচকা বাজার দেখাইরাম, লগে লগে থাকউক্কা আর ফুচকা বাজার উপভোগ করউক্কা। এটা কিতা ফুচকা নি? এগু কত ফুচকা? 50, 40। এগু কিতা বানাইরায়? চটপটি। চটপটি কত করি প্লেট? 30 টাকা। এগু কিতা দিরা? ডাইল নি? হ্যাঁ? মটর। কয়টা আইটেম লাগে চটপটিত? চটপটিত কয়টা আইটেম দেও? কয়টা মোটামুটি? ছয়টা। কত করি? এই যেটা দিলে 30 টাকা। আচ্ছা, প্রতিদিন ব্যবসা হয় নি তে? না, ব্যবসা কিবারে বেশি হয়? শুক্রবারে। এটা কোন জায়গা? চটপটি বাজার নি এটা? দূর বেটা, কো চটপটি বাজার এটা। ডেইলি তো চটপটি থাকে এখানো। যাই হোক, চটপটি বাজার এটা, আপনারা দেখউক্কা, চটপটি এবং ফুচকা। আমরা চটপটি এবং ফুচকা বাজার আপনারারে দেখাইরাম, আশা করি আপনারার ভালা লাগবো। আমরার লগে থাকউক্কা, উপভোগ করউক্কা চটপটি এবং ফুচকা বাজার। অনেকে অনেকভাবে প্রিয় মানুষ লইয়া আইছইন, অনেকে খাবাইরা আমরা দেখলাম। যাই হোক, পবিত্র মাগরিবর আজান হয়েছে। আমরা এতক্ষণ কথা বলি নাই। আপনারা দেখছেন যে চটপটিওয়ালারা চটপটি তৈরি করছেন এবং গরম রাখছেন। কিতা বা, কেমন চলের ব্যবসা? হ্যাঁ, মোটামুটি। কাস্টমার বেশি না কম আছইন? কিবারে বেশি হয় কাস্টমার? শুক্রবারে নি? কতটা গাড়ি অইবো এখানো আছে? ওপারে আছে 11টা, এপারে 11টা। ও 12-11টা নি? ও, যতা কি, লাম্বা থাকি একবারে ইয়ান 11টা নি, না বা? ও, মাঝখান থাকি ও সাইডে। এই সাইডে আরো 11টা অইবো। 22টা, ও সাইডে অইবো আরো ধরিলাও 10টা। প্রায় 25-30টা। যাই হোক, চটপটি খাইতে অইলে আপনারা আইতা অইবা চটপটি বাজারো, না আইলে মানে খানি পাইতা নায়। পার্সেল নিতা পারবা, চটপটি খাইয়া যান, বাসার লাগি লইয়া যান। অনেক গাড়িত অনেক স্লোগান লেখা আছে, আপনারা দেখরা। আর এগুলো লগে, এগু কিতা, ওটা কিতা টক না নি? চটপটি, ওটা টক। ওটা টক লগে ফুচকার লগে, ফুচকার লগে না নি টক? ও ফুচকার লগে টক হয়, আপনারা দেখরা। আমরা চেষ্টা করছি আপনারারে দেখানির লাগি চটপটির বাজার, সিলেট চটপটি বাজার। আপনারা এর আগে হয়তো দেখছইন না, আমরা দেখাইছি অন্য অন্য জাগা, সিলেটর কাজির বাজারর ব্রিজ থাকিও আমরা দেখাইছি, কিন্তু আজকে এই জাগাটা কোন জাগা আপনারা একটু কইতে অইবা। ওই যে চটপটিওয়ালা অকলে বইয়া বইয়া খালি চটপটিউ বেচরা, এটা কোন জাগা আপনারা আমরারে একটু জানাইবা কমেন্টর মাধ্যমে। আমরা আজকে আর কইলাম না এই জাগার নামটা, ঠিক আছে? একদম ওপার থাকি ওপার পর্যন্ত আমরা আপনারারে দেখানির চেষ্টা করলাম। আশা করি আপনারার ভালা লাগছে, ভালা লাগবো, ভালা লাগাটাউ আমরার কাছে সার্থকতা। সিলেটর magazine YouTube channel সব সময় আপনারার লাগি আছে, আপনারার লগে আছে। আপনারা আমরার লগে থাকুক্কা, চ্যানেলটা সাবস্ক্রাইব করুক্কা, বেল আইকনো টিপা দেউক্কা, সুন্দর সুন্দর ভিডিও উপভোগ করুক্কা, সিলেটর ইতিহাস, ঐতিহ্য আর সৌন্দর্য, বিনোদন, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজগুলো জানুক্কা আমরার গেছ থাকি। আমরা একদম ওপার থাকি দক্ষিণ সুরমা থাকি, উত্তর সুরমা থাকি দক্ষিণ সুরমা পর্যন্ত, মানে ব্রিজর এক মাথা থাকি আরেক মাথা পর্যন্ত দেখাইলাম আপনারারে। আশা করি আপনারা দেখিয়া বুঝতা পারউক্কা এবং খুব সুন্দর করি দেখাইছি। আপনারা এটা চটপটির এই বাজার কোন জাগাত, ওখান আপনারা লেখউক্কা। আমরা এটারে এখন কইরাম এটা চটপটির বাজার। আপনারা এটা কিতা কইবা, আপনারা কমেন্ট করবা। সিলেট চটপটি বাজার, ঠিক আছে? আর খালি চটপটি কইলে অইতো নায়, ফুচকা চটপটি বাজার কইতাম অইবো। ফুচকা এবং চটপটির বাজার। আমরা অন থাকি বিদায় নেইগি। ভালা থাকবা আর সুস্থ থাকবা, নিরাপদে থাকবা, সবরে নিরাপদ রাখবা। রুহুল ভাই ধন্যবাদ, সুনামগঞ্জের অসংখ্য ধন্যবাদ।